ގުރައިދޫ ފުޓްސަލް ފިއެސްޓާ. މި ފިއެސްޓާ މި ފާހަގަ ކުރެވެނީ ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭ ގޮތަށް އިންތިޒާމް ކުރެވިގެން ދިޔަ ފުޓްސަލް ފިއެސްޓާއެއްގެ ގޮތުގަ. އެއީ ވެޓެރަންސް ކެޓަގަރީ އެބަ ހިމެނޭ، ޖޫނިއަރ ކެޓަގަރީ އެބަ ހިމެނޭ، މެންސް ކެޓަގަރީ އެބަ ހިމެނޭ، އަންހެން ޑިވިޝަން އެބަ ހިމެނޭ. އެހެން އޭގެ މާނަޔަކީ ކުރުކޮށް ދަންނަވާ ކަމަށް ވާނަމަ، މުޅި ގުރައިދޫގެ ފުޓްސަލް ކުޅޭ ހުރިހާ އެންމެންނަށް، ކުޅެން ޝައުގުވެރިވާ ހުރިހާ އެންމެންނަށް ފުރުސަތު ލިބޭ ގޮތަށް އިންތިޒާމް ކުރެވިގެން ބޭއްވިގެން ދިޔަ މުބާރާތެއް ނޫނިޔާމު ފިއެސްޓާއެއް ފެސްޓިވަލްއެއްގެ ގޮތުގަ ފާހަގަ ކުރަން ޖެހެނީ. މި ފިއެސްޓާގަ މިއަހަރު ހަމައެކަނި ފުޓްސަލް ހިމެނިގެން ދިޔަސް، އަދި މިއަހަރު މި ކެޓަގަރީތަކުގެ ތެރެއިން އިތުރު ކެޓަގަރީތައް ލުމުގެ ވިސްނުންތައް އޮތްކަމީ ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިގޮތަށް މި ފިއެސްޓާއެއްގެ ގޮތަށް ބޭއްވި ފުރަތަމަ އަހަރު އެހެންނަމަވެސް ފުޓްސަލް މުބާރާތުގެ ފުރަތަމަ އަހަރެއް ނޫން. މި މުބާރާތް މި ފުޅާކުރުމުގެ ވިސްނުންތައް ކައުންސިލުގަ އޮތްކަން އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން. މި މުބާރާތުގެ ހަތަރު ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދި ޓީމްތަކަށް ބަލާއިރުގަ ފާހަގަކުރެވެނީ ހަތަރު ޑިވިޝަނުން ހަތަރު ޓީމެއް މުބާރާތުގެ ތަށި ހޯދާފާކަން. ދެން މައިގަނޑު ގޮތެއްގަ މެޗުތައް ކުރިއަށް ދިޔައިރުގަ ގުރައިދޫގެ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ރައްޔިތުން މެޗުތައް ބަލަން މިތަނަށް އައި އައުން ސަޕޯޓް ދިނުން ވަރަށް ވާދަވެރިކޮށް، ވަރަށް ވަރުގަދަ މުބާރާތެއްގެ ގޮތުގަ ކުޅުންތެރިންގެ ކިބައިން ފެނިގެން ދިޔައީ. މި ކަންކަން އަޅުގަނޑަށް ހަމަ ޖުމްލަ ގޮތެއްގަ ފާހަގަކުރެވިގެން ދިޔައީ. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދީ އެގްޒިޓޯ އެފްސީ. އެއީ ފައިނަލުގަ 3-0ން ބްރަދަހުޑް އެފްސީ ބަލިކޮށްގެން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އެގްޒިޓޯގެ ހަސަން ޝަރަފް. ފިރިހެން ޑިވިޝަންގެ ރަންބޫޓު ހޯދީ ބްރަދަހުޑްގެ މުޙައްމަދު މާއިލް އަރީފް. އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ޓިމްލޯގެ ނައްވާފް އަބްދުﷲ ނަޝީދު. މި ކެޓަގަރީގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ ބްރަދަހުޑްގެ މުޙައްމަދު މާއިލް އަރީފް، އެގްޒިޓޯގެ އިސްމާއިލް މަދީހް، އެގްޒިޓޯގެ އިބްރާހިމް ޝައިހާން، އަޙްމަދު ޝޫން އަދި ޑިމެލޯގެ ވިލްފް. މެންސް ޑިވިޝަންގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ އެގްޒިޓޯގެ އިސްމާއިލް މަދީހް. މި ކެޓަގަރީގަ ހަ ޓީމް ވާދަކުރި. ދެން އަނެއް މި ހިސާބަށް ހަމަ އާދެވުމުގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ކާމިޔާބު ދެއްވި ކަމަށްޓަކާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކުރަން. ދެން އެއަށްފަހު އެންމެ މުހިއްމު ކަމަކަށް ހަމަ ޓީމު ކުޅުންތެރިން ކުރި މަސައްކަތް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ދެން އެއާއެކު މި މުބާރާތް ކާމިޔާބު ކަމާއެކު ގެންދިޔުމަށް މި ކައުންސިލުން އަސްލު މި މުބާރާތުގެ ކަންކަން އޯގަނައިޒް ކުރުމަށް މި ކޮށްދިން މަސައްކަތް ހަމަ އަޅުގަނޑުމެން ހަމަ ހިތުގެ އަޑިން ފާހަގަކޮށް، ހަމަ ކައުންސިލާ ހަމަ މި މަސައްކަތް ކުރި ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޓީމުގެ ނަމުގެ ހަމަ ހުރިހާ ޒުވާނުންގެ ނަމުގެ ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން. އަންހެން ކެޓަގަރީގެ ޗެމްޕިއަންކަން ހޯދީ ޓީމެއްލޯ އެފްސީ. އެ ޓީމް ޗެމްޕިއަންކަން ހޯދީ ފައިނަލްގަ 6-0ން ޗެލެންޖާސް އެފްސީ ބަލިކޮށްގެން. މި ކެޓަގަރީގަ ވާދަކުރި ތިން ޓީމް. އުއްމީދީ ކުޅުންތެރިޔަކީ ޓިމެއްލޯ އެފްސީގެ މަރިޔަމް ރީމް ތައުރީފް. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ ޓިމެއްލޯގެ ޝަރުވާ މުޙައްމަދު، ޗެލެންޖާސްގެ މަރިޔަމް ސަމީލާ، ޓިމެއްލޯގެ އައިޝަތު އައިމާ އަލީ، އެގްޒިޓޯގެ އައިޝަތު އުނައިޝާ އަދި ބްރަދަހުޑްގެ އައިޝަތު ފަޒީނާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ރަންބޫޓު ވެސް ހޯދި ޝަރުވާ މުޙައްމަދު. އަސްލު މިގޮތަށް އެންމެންނަށް ހުޅުވާލާ މުބާރާތެއް ބޭއްވުމަށް ކައުންސިލުން ކޮށްދިން ވަރަށް ރަނގަޅު ކަމެއް. ދެން އުއްމީދު ކުރަން ދެން އަނެއްކާ މައުލޫމާތު ލިބިފަ އޮތީ ކުރިއަށް އޮތްތާ އަދި މިއަށްވުރެސް ރަނގަޅަށް މި މުބާރާތް އަނެއްކާވެސް ހަމަ އަންހެނުންނަށްވެސް އަދި އެހެން ޑިވިޝަންތަކަށްވެސް ހަމަ ފުޅާކޮށް، މިއަށްވުރެ ފުޅާކޮށް މީތި ކުރިއަށް ދާނެ ކަމަށް. ދެން ޗެމްޕިއަން ލިބުނީމަ އަސްލު ވަރަށް އުފާވޭ. އަނެއްހެން މުބާރާތުގަ ބައިވެރިވެސް ހަމަ ވަރަށް ގޯގަދަ ވަރަށް ކިކުގަ ހަމަ މުބާރާތުގަ ބައިވެރި ހަމަ ޗެމްޕިއަން ތައްޓަށް ހަމަ ސީދާ. މުބާރާތުގެ ވެޓެރަންސް ކެޓަގަރީގެ ޗެމްޕިއަންކަން ހޯދީ ޗެލެންޖާސް އެފްސީ. އެއީ ފައިނަލްގަ 2-1ން ބްރަދަހުޑް އެފްސީ ބަލިކޮށްގެން. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔަކީ ޗެލެންޖާސްގެ މުޙައްމަދު ސަމާހު. ވެޓެރަންސް ޑިވިޝަންގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ އެގްޒިޓޯގެ އަލީ ނަސީރު. ވެޓެރަންސް ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ ޗެލެންޖާސްގެ މުޙައްމަދު ސަމާހު، ބްރަދަހުޑްގެ އަބްދުﷲ ނަޝީދު، އެގްޒިޓޯގެ އަޙްމަދު ވަދީއު، ބްރަދަހުޑްގެ މުޙައްމަދު ޝައްމޫން އަދި ޗެލެންޖާސްގެ މުޙައްމަދު ސުހޭލް. މި ޑިވިޝަންގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ޗެލެންޖާސްގެ މުޙައްމަދު ސަމާހު. މި މުބާރާތާ ދޭތެރޭގަ އެއްޗެކޭ ބުނަންޏާ ބުނޭނެ ވަރަށް ފުރިހަމަ މުބާރާތެކޭ މީ. އެއީ އެ ހުރިހާ އޭޖަކަށް މީގަ މި މުބާރާތުގަ ބައިވެރިވެވޭތީ. އެއީ މި އަސްލުގަ ވަރަށް ހިތްހަމަޖެހޭ. ދެން މިހާރު އަހަރުމެން ދުވަސްވީ މީހުންނަށް ވެސް މިހާރު މިރަށުގަ އަދި އަލަށް މިކަހަލަ މުބާރާތެއް މި ބާއްވާލަން. ވަރަށް ގިނަ އަނެއް ދުވަސްވީ ކުޅުންތެރިން އެބަތި ރަނގަޅަށް ކުޅެފަ ތިބި ކުޅުންތެރިން. ކުޅެލަން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް މި. އަނެއްކާ އިންތިޒާމާ ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅު މި މުބާރާތުގަ. ދެން ތަށި ލިބުނީ ވަރަށް އުފާވޭ އަސްލުގަ. ވަރަށް މީ ބުރަ މަސައްކަތެއް މީކީ ދޯ. އަނެއްހެން މި ޓީމު މަދުވީމަ ވާގޮތެއް ކުޅޭ މެޗުތައް އަސްލު މަދުވޭ. މަދުވިޔަކަސް އެކަމަކު ވަރަށް ޓަފު. މި ތިން ޓީމުވެސް މި އޮންނަނީ ވަރަށް އެއްވަރަކަށް. އެހެންވީމަ މެޗު ވަރަށް ޓަފުކޮށް މި ދަނީ. މުބާރާތުގެ ޖޫނިއަ ކެޓަގަރީގެ ޗެމްޕިއަންކަން ހޯދީ ބްރަދަހުޑް އެފްސީ. އެ ޓީމް ޗެމްޕިއަންކަން ހޯދީ ފައިނަލްގަ 3-2ން އެގްޒިޓޯ ބަލިކޮށްގެން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ބްރަދަހުޑްގެ އައްލާމް އަޙްމަދު ފަހުމީ. ޖޫނިއަ ޑިވިޝަންގެ ރަންބޫޓު ތިން ކުޅުންތެރިޔަކު ހޯދި. އެއީ އެގްޒިޓޯގެ ހޫދު އަޙްމަދު ފަތުހިއްޔާ، ބްރަދަހުޑްގެ މުޙައްމަދު ޖައިސް ޖައުދާ، އިބްރާހިމް އައްލާމް ފަރީދު. ޖޫނިއަ ޑިވިޝަންގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ޗެލެންޖާސްގެ ފާލިހު އަޙްމަދު ފަލާހު. ޖޫނިއަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ އެގްޒިޓޯގެ ހޫދު އަޙްމަދު ފަތުހިއްޔާ، ބްރަދަހުޑްގެ މުޙައްމަދު ޖައިސް ޖައުދާ، އިބްރާހިމް އައްލާމް ފަރީދާ، އަޙްމަދު އިލްފް ޝާދިމްއާ، އެގްޒިޓޯގެ އަހުޒަމް އަޙްމަދު ވަދީއު. ޖޫނިއަ ޑިވިޝަންގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ބްރަދަހުޑްގެ އައްލާމް އަޙްމަދު ފަހުމީ. ޖޫނިއަ ކެޓަގަރީގަ ވާދަކުރީ ތިން ޓީމު. މިގޮތަށް މި މުބާރާތް ބޭއްވުމަކީ އަޅުގަނޑުމެންގެ ޓީމް މި ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް މި ފުޓްސަލްގެ ކުރިއަށް ދިޔުމަށް ވަރަށް ބޮޑަށް ހިތްވަރެއް ލިބިގެން ދާ ކަމެއް. ދެން މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ސޮސައިޓީގެ ވަރަށް ބައިވަރު ކުދިންތަކެއް ހަމަ ރަނގަޅު ކުދިންތަކެއް އުފެދިގެން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މި ހަމަ ގިނަ ގިނައިން މިކަހަލަ މުބާރާތްތައް އޮތުމަކީ. ދެން ޖޫނިއަ ޓީމް ޗެމްޕިއަން އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ޒުވާން ކުދިންތަކެއް. ދެން އެކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅަށް މުޅި ފުޓްސަލްގަ މި ކުޅެންވާ ކަންތައްތަކާ މި ހުރިހާ ކަމެއް ކިޔާދީގެން ހަމަ ވަރަށް ރަނގަޅަށް އެކުދިން އެ ޑިސިޕްލިން ބައިންދަން ކުޅުމުގެ ސަބަބުން އެކުދިން މި ޗެމްޕިއަންކަން މި ނެގެނީ. ގުރައިދޫ ކައުންސިލްގެ ނާއިބް ރައީސް ވިދާޅުވީ، ފުރަތަމަ ފުޓްސަލް މުބާރާތެއް ބޭއްވިއިރު، ކުޑަކުދިންނާ އަންހެނުން ވެސް މެޗުތައް ކުޅޭއިރު ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާކަން ފާހަގަކުރެވުމުން، އެ ހުރިހާ ގިންތިއެއް ހިމެނޭހެން ފިއެސްޓާއެއް ގޮތަށް ބާއްވަން ނިންމި ކަމަށް. ފިއެސްޓާގެ ކާމިޔާބީގެ އަލީގަ އަންނަ އަހަރު އަންހެނުންގެ ވެޓްރަންސް އިތުރުކޮށް، ކައިރި ބައެއް ރިސޯޓްތަކަށް ވެސް ދައުވަތު ދޭން ނިންމާފައިވާ ކަމަށް ވިދާޅުވި. ދެން އަޅުގަނޑުމެން ނިންމީ މިފަހަރު 2026 ވަނަ އަހަރު ފުޓްސަލް ބާއްވާއިރުގަ، މި އަންހެންވެރިންނާ، ކުޑަކުދިންނާ، ވެޓަރެންސާ އަދި ޒުވާނުން އެކުލެވޭ ގޮތަށް ފިއެސްޓާއެއް ގޮތަށް ގެންދަން. ދެން މިހާރު ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީ އިރާދަކުރެއްވިއްޖެ މި އަހަރުގެ މުބާރާތް މި ނިންމާލެވުނީ ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީ. ދެން މިގޮތަށް މި މުބާރާތް ބޭއްވި ފުރަތަމަ ފަހަރު ވީމަ އަޅުގަނޑުމެންގެ ވެސް ތަޖުރިބާއެއް ނެތް. އެހެންނަމަވެސް ހަމަ ހުރިހާ ސްޓާފުންގެ އެހީތެރިކަމާއެކީގަ ވަރަށް ކާމިޔާބު ކަމާއެކީ މުބާރާތް ނިންމާލެވުނީ. ދެން މި މުބާރާތަށް ފަހު މިއަދު އަޅުގަނޑުމެން މި ފައިނަލް މިއަދު މި އޮތީ ހުރިހާ ޑިވިޝަންތަކުގެ ފައިނަލް. މިއަދު މެންދުރު ހަމަ ޓީމްތަކުގެ އިސް ވެރިންނާއެކީގަ ކައުންސިލުން ބައްދަލުކުރި. ބައްދަލުކޮށްފަ ހަމަ މި މުބާރާތް ދިޔަ ގޮތާ އަދި ކުރިއަށް ހުރި މުބާރާތަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރި. ދެން އެގޮތުން އެންމެ ބޮޑު ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަންނަ އަހަރު އިރާދަކުރެއްވިއްޖިއްޔާމު އަންހެނުންނަށް ވެސް ވެޓަރެންސް މުބާރާތެއް މިކޮޅުގަ ކުރިއަށް ދާނެ. އެހެންމަ އަދި އަޅުގަނޑުމެން އެބަ ދައުވަތު ދެން ކާރި ކޮންމެސް ދެ ރިސޯޓަކަށް އަޅުގަނޑުމެން މެންސް ޑިވިޝަނާ އެއްކޮށް ކުޅުމަށް. އެހެންމަ އަންނަ އަހަރު އިރާދަކުރެއްވިއްޖެ އަދި މިއަށްވުރެން ބޮޑަށް މި މުބާރާތް ފުޅާވެގެން ދާނެ. އަދި ވަރަށް ގިނަ ބައެއްގެ ބައިވެރިވުން މުބާރާތަށް ލިބިގެން ދާނެ. ހާއްސަކޮށް މި އަހަރުވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރަން ގާތްގަނޑަކަށް 216 ވަރަކަށް މީހުން އެބަ ތިބޭ ޓީމްތަކުގަ، ހުރިހާ ޓީމްތަކެއް އެކަނި. ދެން ހަމަ ސަޕޯޓަރުން ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ރަށުގެ ހަމަ ކުދިބޮޑު އެންމެން ހަމަ މިކަމުގަ މި އުޅެނީ. ދެން ހަމަ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ ބައިވެރިވުމެއް އަސްލު މީގެން އަޅުގަނޑުމެންނަށް މި ދަސްވި ކަމަކީ. ދެން އިރާދަކުރެއްވިއްޖެ ވަރަށް ކާމިޔާބު މުބާރާތެއް މި.